จาติว่าเป๋นน้ำ ก็ลังว่าบ่หล่อนเขียมปลา จาติว่าเป๋นต้งเป๋นนา บ่มีแมงดา ก็ลังว่ามีต้นเข้า จาติว่าเป๋นเก๊าไม้ใหญ่ บ่มีตกโต ก็ลังว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้ว บ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นจั้งประมาทดูแควน เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ วันนี้นำรายก๋านมาปะกับบรรดาศรัทธาญาติโยมกั๋นเจ๊าหน่อยนึ่ง เพราะว่าในเวลา 1 ทุ่มอาตมาภาพก็ต้องเข้าประชุมสมัยสามัญของหมู่บ้านบ้านน้ำดิบเหนือ มาประชุมกั๋นตี้วัดโบสถ์น้ำดิบ ก็เรื่องปอยหลวงก๋านงานต่างๆ ก็ถือว่าเป๋นก๋านประชุมเตรียมงานครั้งสุดท้าย ก่อนตี้เฮาจะได้กิ๋นใหญ่ตานหลวงในเดือนกุมภาพันธ์ ฉะนั้นอาตมาภาพก็เลยต้องนำรายก๋านออกมาปะศรัทธาญาติโยมกั๋นก่อนเวลาหน่อยนึ่ง ส่วนศรัทธาญาติโยมต้านใดตี้บ่ได้ดูรายก๋านสดในวันนี้ ก็สามารถดูย้อนหลังได้ วันนี้อาตมาภาพจ๋ำเป๋นต้องใส่แว่นต๋า เพราะอยู่หน้าจอวันค่ำเน่อวันนี้นะ ก็อยู่หน้าจอเตรียมก๋านเตรียมงานเอกสารวันค่ำแถมเหมือนกั๋น ถ้าเอาแว่นต๋าออกแล้วก็ วันนี้มีอาก๋านมัว เพราะว่าใส่ทั้งวันก็ต้องขออนุญาตใส่แว่นต๋าเนาะ กับบรรดาศรัทธาญาติโยมจะได้อ่านกั๋นชัดๆ นี่ ถ้าตี้เข้ามาแล้วก็กดไลก์กดแชร์รายก๋านเน่อ เพราะว่ารายก๋านในวันนี้เฮาจะปะกั๋นจ๋นเถิงเวลา 6 โมง 40 นาทีเนาะ ก็ 40 นาทีต๋ามปกตินั่นแหละ แต่มาก่อนเวลาหน่อยนึ่ง อาตมาภาพได้ฮับของแล้วเน่อ โยมแม่สุแก้ว คำอ้วนเนาะ พอดีลูกศิษย์ได้นำของตี้โยมแม่สุแก้ว คำอ้วนถวายเอามาหื้อเรียบร้อย เอาใส่ตู้เย็น พรุ่งนี้จะจัดถวายพระเจ้าพระสงฆ์เป๋นจังหันเจ๊า นี่อนุโมทนากับโยมแม่สุแก้ว คำอ้วนตวย โยมแม่สมบูรณ์ มาจ๊า จากดงป่าลัน อำเภอฝางมาละ สาธุอนุโมทนา รวมไปเถิงแม่ไหว ภาพินี สุกันทร ยายนวล อินสุวรรณเนาะ สาธุอนุโมทนาเน่อ ต้านตี้ได้เข้ามาแล้ว ตางเฟซนี่ก็คุณแม่อำพร กันทมี โยมแม่ศรีวรรณ รักยา ปี้อ้ายยุทธนา จั่งซอ ก็ได้เข้ามาสู่รายก๋านละ วันนี้ปะกั๋นเจ๊าหน่อย เอาละ ศรัทธาญาติโยม เฮาก็อู้จ๋ากั๋นไป อากาศครึ้มๆ เน่อ ปี้อ้ายยุทธนา จั่งฟอ จั่งฟอว่าจั่งซอ อากาศมันครึ้มๆ มันจะว่าบดลาวหนาวฮ้อจ๊าเนี่ย มันก็ ถ้าว่าหนาวแต๊มันก็บ่ปอหนาวเต้าใดนะ หนาวแต๊มันก็บ่ปอหนาวเต้าใด ต้านพระครูวิทิตธรรมานันท์ ต้านพระครูชัยมงคลพิทักษ์ เปิ้นอยู่ตวยกั๋นจ๊าสองต๋นนี่ เปิ้นยังเข้ามาเวลาไล่เลี่ยกั๋น ต๋นนึ่งมาฟักมนต์ ต๋นนึ่งมาฟักแก้วรางวัลเน่อ ก้าเข้ามาชม คุณลุงสุภัส สืบสิริพูลชัยนี่ ต้านพระครูชัยมงคลพิทักษ์บอกว่า กิ๋นม่วนตานแหมแล้วค่ะ ต้านพระครู ด้วยบารมีสมภารเจ้าอาวาสเนี่ย ปะต๊ะ กว่าจะได้กิ๋นได้ตานนะ ต้านพระครูเฮ้ย บ่าเดี่ยวนี้นะ หัวหงอกย้อมปอบ่ตัน จ๋ำเป๋นได้ไฮไลท์กำเส้น แม่ศรีวรรณ รักยาบอกว่า เชียงรายหนาวขนาดเนาะ แต่หลายๆ ตี้เปิ้นก็ว่าหนาวนะ อย่างเจียงดาว 11 องศากะอี้น่ะเนาะ แต่ว่าในความฮู้สึกอาตมาภาพยังบ่ปอหนาวเตื้อ ต้องรอดูพรุ่งนี้แถมวันนึ่ง ปี้นุชดา พรอุปนันท์ สาธุ นี่ ปี้อ้ายยุทธนาบอกว่า ใผแปะน้ำยกมือขึ้น อาตมาภาพไม่ยก เพราะอาตมาภาพอาบแวว อาบเรียบร้อยแล้ว ยายนวล อินสุวรรณ ตังพะเยา มืดๆ บดๆ ลมแรงหนาวตวยเจ้านี่ บดเหล่าหนาวฮอก กรมอุตุเปิ้นว่าอากาศจะลดลงนะ แม่ไหว พาพินี ใส่แว่นราศีแจ่มใส บ่ใจ้แจ่มใสธรรมดานะ แม่หันชัด หันชัดตวย แม่สมบูรณ์ มาจ๊ะ บอกว่า ฝางหนาววันค่ำเจ้า เอ้ย โอ้โห ก็ถ้าจะหนาวแต๊เนาะแม่เนาะ ตังฝางน่ะ หนาวก็ดี ส้มเขียวหวานจะได้หวานเนาะ วันนั้นอาตมาภาพตี้ไปฝางนะ ก็ไปเอาส้มเขียวหวานมา ก็อร่อยอยู่ ส้มเขียวหวานเมืองฝาง ท่านอาจารย์ประดิษฐ์มาแล้ว โยมมานิต เรือนแก้ว สาธุครับผม เจริญปอน หลายๆ คนหลายๆ ท่านก็ได้เข้ามาสู่รายการและยินดีต้อนรับเน่อ มาอู้ในเรื่องของ PM 2.5 ศรัทธาญาติโยม ต๋อนเนี้ย ถ้าใผดูข่าวหรือว่าใผฟังข่าวเนี่ย ก็จะได้รับข่าวสารในเรื่อง PM 2.5 ตี้จริงอาตมาภาพเนี่ยก็อู้ในเรื่อง PM 2.5 ในแต่ละปี๋ แต่ละปี๋ ปี๋นี้ก็เริ่มมาแหมละ เจียงใหม่ก็เริ่มเข้าสู่ชาร์ตตารางแล้วเน่อ แต่ก่อนอาตมาภาพกึ๊ดว่า เออ เจียงใหม่ก็คงจะบ่มี PM 2.5 เวยก้า หื้อมันแล้วไปหลวงเหียก่อนนี่เนาะ ปรากฏว่า มาแล้วเชียงใหม่ แต่เจ้าอาตมาภาพดูรายการเรื่องเล่าเช้านี้ขึ้นชาร์ตละติดท็อป 10 แล้ว สำหรับจังหวัดเจียงใหม่เฮา หลายๆ คน บ่มองว่าก็อยู่เจ้นใดเจ้นเบาเจ้นเหมาะเจ้นหม่อน ใผยังบ่อู้เถิง PM 2.5 บ่าเดี่ยวนี้ใผยังมาตื่นตระหนกกั๋นล้ำเหลือ ล้ำเหลือ อาตมาภาพจะมาอธิบายหื้อฟังจะได้ว่าเปิ้นต้องสร้างความตระหนักรู้เถิงเรื่องของ PM 2.5 ปี้อ้ายยุทธนาบอกว่า ต๋ำน้ำพริกไปตวย แก๋งใส่ผักกาด โอ้ มันเปิงกับหน้ามันเนาะ หน้าใผหน้ามันเน่อ เนาะ ท่านพระครูบาสมหมายจากวัดหนองเขียดได้มาละหั้น ไหว้สาบารมีนะครับ โยมอาวรณ์ สิงห์น้อย สาธุอนุโมทนา กำว่าฝุ่น หรือว่า 2.5 PM เนี่ย มันเป๋นฝุ่นขนาดจิ๋ว ศรัทธาญาติโยม บ่ใจ้น้อยธรรมดานะ มันเป๋นฝุ่นขนาดจิ๋ว สามารถตี้จะเข้าไปลึกเถิงปอด เข้าไปลึกเถิงเส้นเลือด ก๋านหมุนเวียนของเลือดได้ เต้าตี้อาตมาภาพอ่านนี่นะ เปิ้นบอกว่าฝุ่นต่างๆ ในฮูดังเฮาเนี่ยเนาะ โยมแม่อรวรรณ ในฮูดังนะเนี่ย เรา ในจมูกเราเนี่ย มันมีขน มันมีน้ำมูกอยู่ ไอ้ตั๋วขน ไอ้ตั๋วน้ำมูกเนี่ย มันคอยจับสิ่งตี้มันเป๋นฝุ่นละอองต่างๆ ก็บ่แปลกใจ๋ว่า เวลาเฮาไปไหนแล้วมีฝุ่นนักๆ ถ้าลองเอาคัตเติ้ลบัดซอกฮูดังผ่อเนี่ย มันก็จะมีเขม่า หรือว่ามันก็จะมีคราบอยู่ คราบฝุ่นเนี่ย เพราะว่าจมูกเฮาเนี่ยมันเก็บ มันกักไว้ เวลาใผไปไหนมาไหนเนี่ย ปิ๊กไปบ้านล้างหน้าล้างต๋า เพราะว่าหื้อล้างจมูกเหียกำ เปื้อความสะอาด ฝุ่นตังหลายตี้มันมีขนาดใหญ่ มันก็จะติดต๋ามขนจมูกกา ติดต๋ามขี้มูกกาเองเนาะ แต่ว่าไอ้ตั๋ว PM 2.5 เนี่ย มันเล็กมาก เวลาเฮาสูดฟืดเข้าไปเนี่ย มันสามารถไหลไปตวยลมหายใจ๋นะ แม่เลี้ยงวนิดา คุณโยมบุญเนียม โยมแม่อรวรรณ แล้วมันไปไหน มันไปติดอยู่ตี้ปอดก่อนอันดับแรก เนี่ย อันนี้เปิ้นฮ้องว่านายแพทย์ทนงเนาะ นายแพทย์จ๋ำเป๋น มันไปติดอยู่ตี้ปอด เมื่อมันสั่งสมเข้านักๆ เนี่ย เกิดอาก๋านไอละ เอาเข้า เอาเข้านี่ไอเป๋นเลือด ศรัทธาญาติโยมตังหลาย ใผตี้เป๋นโรคหอบ โรคหืดนี่ อันนี้ต้องระวังไว้นักๆ คนใดเป๋นโรคหอบหืดนี่ ออกบ้านนี่ต้องใส่หน้ากากอนามัยเน่อ ใส่หน้ากากอนามัย เพราะว่าใผเป๋นโรคหอบหืดเนี่ย มันจะทำหื้อหอบหืดกำเริบ แล้วอาก๋านมันจะหนักกว่าเนาะ อันเนี้ยมันส่งผลต่อทางเดินหายใจ๋และปอด อันนี้ส่วนแรกนะตี้โดนไปเต็มๆ นะ สำหรับ PM 2.5 ส่วนตี้สอง มันเข้าไปสู่หัวใจ๋ตวย โดยผ่านหลอดเลือด ศรัทธาญาติโยม มันไหลไปตวยเลือด มันเข้าสู่หัวใจ๋ มันไปอึดหัวใจ๋ มันทำหื้อหัวใจ๋ทำงานผิดปกติเนี่ย สุดท้ายแล้ว มันส่งไปไหนแถม ส่งไปตี้หลอดเลือดสมองแถม หลอดเลือดสมองก็จะตีบแถม ทำหื้อหัวใจ๋อาจจะวายเฉียบพลันได้เนาะ หลอดเลือดสมองตีบ ทำหื้อเลือดไปเลี้ยงสมองบ่ใค่ดี ปวดหัว เวียนเกล้า เมาหัว อาก๋านเหล่าเนี้ยมันก็จะเกิดขึ้น เนี่ยมันเป๋นภัยต่อหัวใจ๋ ภัยต่อสมอง แล้วใผพ่องตี้จะมีอาก๋าน โยมกฎชกร ยอดคำแปง นึ่ง ละอ่อนน้อย สอง แม่ญิงต๊อง สาม ผู้สูงอายุกลุ่ม 608 สี่ ผู้ป่วยหรือว่าผู้ที่มีโรคประจำตัว อันเนี้ยมันเป๋นมหันตภัยเงียบตี้มันสั่งสม ศรัทธาญาติโยม หลายๆ คนนะ เวลาทางก๋านเปิ้นประกาศว่าห้ามเผา ห้ามเผา เอาเข้า เอาเข้า ยืนเถียงกับเสียงต๋ามสายก็มี บ่เผาแล้วจะหื้อเยียะใดอ้อ เนี่ย บ่เผาแล้วจะหื้อเยียะใด จะเอาไปเผาตี้ไหน เอาไปเผาบ้านป้อหลวงบ่กา เอาไปเผาบ้านนายอำเภอบ่กา เอาไปเผาบ้านนั้นบ้านนี้กา เถียงเปิ้น แล้วพอประสบภัย หรือว่าไอเป๋นเลือด เลือดดังออก บ่ใค่ม่วนละ เอาละ แล้วยังบ่มีมาตรก๋านป้องกั๋น อย่างอั้นอย่างอี้ คนประเภทนี้เปิ้นว่ารำไม่ดีโทษปี่โทษกลอง ตางส่วนงานราชก๋านเปิ้นประกาศประชาสัมพันธ์ว่างดเผา เฮาก็งดเผา จะไปลึ่ง จะไปดื้อ จะไปด้าน เนี่ย เปิ้นหื้องด บ่งด แล้วตั๋วเจ็บเป๋นเย็นอุ่นขึ้นมาก็มาโต้ษว่าเปิ้นบ่มีมาตรก๋านรักษา บ่มีมาตรก๋านเยียวยา ตี้เปิ้นขอความฮ่วมมือยังบ่หื้อความฮ่วมมือ อย่างวัดอาตมาภาพบ่าเดี่ยวนี้งดเผา 100% ตึงเผา ขี้เหยื่อขี้โยกก๋องไว้หั้นนะ จ้างมัน ตึกละก็ขุดหลุมฝังเหียอี้ ขุดหลุมฝังเหีย ขี้โยกขี้เหยื่อนั่นนะ ใส่ถุงดำขว้างเหีย บ่เผาอะ เพราะว่าถ้าเผาแล้วคนนึ่งเผา คนนึ่งเผา กึ๊ดอย่างเฮาเหียก็ อย่างกึ๊ดอย่างเฮาเหียปะตกปะเสี้ยง แล้วเฮามันจะหายได้ไง ไอ้ตั๋ว PM 2.5 เนี่ย เรียกร้องหื้อเปิ้นมีมาตรก๋าน เรียกร้องหื้อเปิ้นอันนั้น เรียกร้องหื้อเปิ้นอันนี้ แล้วตั๋วเก่าเผาอยู่ เนี่ย เฮาต้องจ้วยกั๋น อันดับแรกตี้จะทำหื้อเฮาผ่านพ้นวิกฤตการณ์นี้ไปได้คือ นึ่ง เฮาต้องจ้วยกั๋น หื้อความร่วมมือซึ่งกั๋นและกั๋น เนาะ ถ้าเฮาจ้วยกั๋นหื้อความร่วมมือซึ่งกั๋นและกั๋นเนี่ย อย่างน้อยหื้อมันอยู่ในระดับสีฟ้า อยู่ในระดับสีเหลืองก็ได้ บ่ต้องขึ้นสีส้ม แต่อันนี้เปิ้นขอความร่วมมือมาก็เป๋นอิดๆ ออดๆ ว่าขว้างโบ๊ะขว้างบะ เถิงเวลาเจ็บเป๋นเย็นอุ่นมาโต้ษนั่นโต้ษนี่ อันเนี้ย ฉะนั้นอาตมาภาพก็เลยเอามาอู้หื้อฟังว่า PM 2.5 ตี้เฮากึ๊ดใจ๋ว่ามันอยู่เจ้นเมาะเจ้นม่อน ใผยังบ่เป๋นหยัง เปิ้นเผาไฮ่นาป่าตางมาเจ้นเมาะเจ้นม่อน ใผยังบ่เป๋นหยัง เพราะว่าเรื่องเหล่านี้เนี่ยมันบ่มีใผบอกหรอก คนเฮามันก็เลยบ่ฮู้เนาะ โยมปี้จำเรียงแก่เนาะ แม่เลี้ยงจำเรียงเหย เนี่ย ฉะนั้นเมื่อเปิ้นงดเผา เฮาก็งดเต๊อะ ศรัทธาญาติโยม จะไปลึ่ง จะไปดื้อ จะไปด้านล้ำไป เนี่ย ถ้ามันเกิดกับเฮา เกิดกับคนในครอบครัวเฮา เนี่ย เอาเข้า เอาเข้าเนี่ย ก๋ายเป๋นมะเร็งปอด มะเร็ง ปอฮ้องว่าถุงลมโป่งพอง หมู่นี้มันกระจาย มันขยับขยายไปได้หมดอะ เนี่ย อาตมาภาพก็ขอเป๋นกระบอกเสียงว่า หื้อเฮานั้นทำต๋ามมาตรก๋านตี้หน่วยงานราชก๋านเปิ้นขอความร่วมมือมา เนาะ เปื้อตี้จะผ่านพ้นวิกฤต PM 2.5 นี้ไปหื้อได้ บ่ใจ้ว่า เลือกตี้รักมักตี้ชัง แล้วก็เผาอยู่บ้างบางบ้าง เปิ้นยับก็หาว่าเปิ้นกลั่นแกล้ง คนในครอบครัวเป๋นก็หาว่าเปิ้นบ่มีมาตรก๋านเยียวยา อันนี้เฮาต้องร่วมด้วยช่วยกั๋นก่อน อาตมาภาพก็ได้เอามาประชาสัมพันธ์และขอความร่วมไม้ร่วมมือกับบรรดาศรัทธาญาติโยมเฮาต้านตังหลายว่า เปิ้นงดเผา เฮาก็งดเผาเนาะ เปิ้นฮ้องว่าปี้ฮู้สองน้องฮู้นึ่ง จ้วยกั๋นคนละไม้คนละมือมันตึงดี ศรัทธาญาติโยม อันนี้ก็ฝากประชาสัมพันธ์กั๋นเอาไว้ เข้าสู่ในช่วงตี้สอง ก่อนตี้จะเข้าสู่ช่วงตี้สอง ก็อนุโมทนาบุญ แล้วก็ฝากบุญบรรพชาอุปสมบทเน่อ มีกุลบุตรเนาะสองท่านตี้อยากจะอุปสมบทเป๋นตุ๊เจ้าในพระพุทธศาสนา แต่ว่าด้วยฐานะหาเจ๊ากิ๋นค่ำของครอบครัวเนาะ อ อาตมาภาพก็เลยประกาศฝากบุญนี้หื้อกับศรัทธาญาติโยมว่า ใผจะร่วมอนุโมทนาบุญในก๋านบรรพชาอุปสมบท โดยก๋านเป๋นเจ้าภาพเครื่องอัฐบริขาร อาตมาภาพก็จะเอาหลักๆ ก็คือผ้าไตร บาตร ตาลปัตรเนาะ แล้วก็ในเรื่องของยารักษาโรค ตะอั้นนะ หนังสือสวดมนต์เหีย แล้วก็นิมนต์ครูบาอาจ๋ารย์เป๋นพระอุปัชฌาย์ เป๋นพระกู้สวด ดังนั้น ถ้าใผอยากจะร่วมบุญบรรพชาอุปสมบทกับอาตมาภาพเนาะ จ้วยกั๋นในก๋านตี้จะทำหื้อความศรัทธาของกุลบุตรตี้เปิ้นจะมาเป๊กเป๋นตุ๊เจ้าเนี่ย หื้อได้ต๋ามกำมักกำผาถนา ได้สืบศาสนาขององค์พระสัมมาสัมพุทธเจ้าเน่อ ก็สามารถตี้จะฮับเป๋นเจ้าภาพได้เนาะ เครื่องอัฐบริขาร อันได้แก่ผ้าไตร เปิ้นบวชเมินเนาะ เฮาก็ใจ๊ผ้าไตรสองไตร เอาไว้ครอง เอาไว้สลับสับเปลี่ยนกั๋น นี่ผ้าไตรสองไตรนี้ ไตรละ 1,500 บาท รวมแล้วก็สี่ไตรเน่อ เพราะว่าเป๊กสองต๋น เป๋นสี่ไตร ไตรละ 1,500 บาท แล้วก็ถวายพระอุปัชฌาย์ 2,500 บาท ถวายพระกู้สวด 1,500 บาท ถวายพระสงฆ์พิธี 1,000 บาท ถวายสามเณร 500 บาท อันนี้ก็ใผจะร่วมบุญร่วมปวารณา ตะกี้ก็มีหลายๆ ท่านตี้ได้ประฮ้องว่า แจ้งปวารณามา อาตมาภาพใผตี้ร่วมบุญมาแล้ว อาตมาภาพจะประกาศบอกบุญเนาะ ในท่ามกลางสงฆ์ ในก๋านบรรพชาอุปสมบท หื้อเฮาต้านตังหลายได้บุญตวยกั๋น โยมปี้จำเรียงแกรนฮับนึ่งไตร สาธุอนุโมทนาเน่อ แม่เลี้ยงจำเรียงแกรนเฮา นี่เป๋นฮับผ้าไตรนึ่งไตร อนุโมทนา แล้วก็เฮาจะบรรพชาอุปสมบทในวันตี้ 31 ในวันตี้ 31 ตี้จะเถิงนี่ละ ก็ขออนุโมทนาเนาะ ต๋อนนี้ก็แม่เลี้ยงจำเรียงแกรน จ๋ำนวนนึ่งไตรเน่อ ฝากบุญกุศลแห่งก๋านบรรพชาอุปสมบทไปตวย เฮามาเข้าสู่ธรรมะประจ๋ำวัน วันนี้อยู่กับเพจซีเอ็ดประชาชื่น เพจของหนังสือร้านซีเอ็ด เอาอะหยังมาอู้หื้อกับศรัทธาญาติโยมต้านตังหลายได้ฟังกั๋น มันมีกำอยู่กำนึ่ง เปลี่ยนเขาเฮาตุ๊กข์ ศรัทธา เปลี่ยนต๋ามเขา แต่ว่าตั๋วเฮามันตุ๊กข์ เปลี่ยนเขาเฮาตุ๊กข์อย่างใด ในหนังสือนี้เปิ้นบอกว่า หนึ่ง อย่าพูดกับคนที่เขาไม่อยากฟัง สอง อย่ากอดกับคนที่ผลักเรา สาม อย่าจับมือกับคนที่ปล่อยมือเรา สี่ อย่าเศร้ากับคนที่ทำให้เราทุกข์ใจ ห้า อย่าพยายามเปลี่ยนใคร เพราะนั่นแหละมันจะเป็นความทุกข์ พอกล่าวมาถึงตรงนี้เนี่ย ถ้าเป็นภาษาพระเนาะ อาจารย์สุภกฤษ อัครโคจสาร ถ้าเป็นภาษาพระเปิ้นฮ้องว่า หนึ่ง เปิ้นหื้อเฮาเปลี่ยนจากมิจฉาทิฏฐิเป็นสัมมาทิฏฐิ สอง ให้ปล่อยความเป็นอัตตา ยึดตั๋วยึดต๋นเป็นหลักเนี่ย หื้อผ่อหมู่ผ่อจุม ผ่อบ้านผ่อเมือง ผ่อเหตุก๋ารณ์เปิ้นพ่อง ถ้าหากว่าเราเป็นสัมมาทิฏฐิมีความเห็นชอบ เราละอัตตาความยึดตั๋วยึดต๋นได้ จากความตุ๊กข์มันก็จะกลายเป็นความสุขได้ในทันที อันดับแรก อย่าพูดกับคนที่เขาไม่อยากฟัง เวลาเฮามีเรื่องหรือว่ามีอะหยังตี้จะอู้แล้ว คนนั้นมันบ่สนใจ๋ มันฟังแบบขอไปทีอะ ฟังหื้อมันแล้วแล้วไปเหีย อื้อ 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 บ่ได้ตั้งใจ๋ฟัง บางทีบางครั้งก็จะทำหื้อเฮานั้น เปิ้นฮ้องว่าเสียอารมณ์เนาะ เป๋นมะเร็งในอารมณ์ได้นะ เฮาอุตส่าห์อู้ เฮาอุตส่าห์เล่าหื้อฟัง แต่มันก็บ่ได้มีก๋านอยากจะฟังนะ เฮาก็บอกว่า เออ บ่าเดี่ยวนี้นะ ไปวัดไปวาฟังรายก๋านพระครูวิโรจน์ เปิ้นอู้ในเรื่องของเนี่ย เปลี่ยนเขาเฮาตุ๊กข์นะ เออ โอ้ จะไปเอาอะหยังมาใส่ใจ๋เต๊อะ บ่าเดี่ยวนี้นะ อะหยังก็มีนี่หมดนี่ อันนั้นก็ตุ๊ก็ส่วนตุ๊ พระก็ส่วนพระ ธรรมะละไว้หั้นก่อนนี่นะ โอ้ เปิ้นม่วนขนาดนะตั๋ว เปิ้นอู้ในเรื่องของตุ๊กข์ของสุขนะ เออ จะสุขจะตุ๊กข์อะหยังก็บ่ฮู้ แต่วันพูกก้าสมาชิกใผจ่ายตุ๊จ่ายแตนกา ถ้าเปิ้นว่าถ้าเขาบ่อยากฟังเตื้อ เฮาจะบ่ต้องไปอู้กับเขาเตื้อ ยิ่งดันเขาก็ยิ่งถอยออกนะ ธรรมะนี่นะ ฉะนั้นเปิ้นเลยบอกว่าธรรมะเนี่ย ถ้าจะหื้อผลเนี่ย ต้องอู้กับคนตี้เปิดใจ๋ นี่ คนตี้เปิ้นเปิดใจ๋ เปิ้นอยากจะฟังธรรมะ เออ วันนี้เยียะก๋านเยียะงานอย่างแล้วหมดละ กิ๋นข้าวเรียบร้อย อาบน้ำอาบหนอง อ้อ วันนี้บ่ผ่อหนังอะหยังสักอย่างเตื้อ เปิดฟังตุ๊เจ้าดีกว่าเว้ย นี่ อันเนี้ย ธรรมะมันจะเข้าสู่จิตสู่ใจ๋ได้ง่าย แต่ถ้าหากว่าเฮาไปอู้ธรรมะกับคนตี้เปิ้นปัดทิ้งปัดขว้างเนี่ย บ่ต้องไปอู้ นี่คือยกตั๋วอย่างนะ เออ ยกตั๋วอย่าง หรือเฮาไปอู้กับเขา เขาบ่ใค่อู้กับเฮา เฮาก็ตวยไปอยู่หั้นนะ สักกำนี่เขาเอกใส่ละ เขาตวาดใส่ละ เอาละ แป๋งหน้าง่อมก็เงาะละ แป๋งน้ำต๋าปังปิ๊กซิกแล้ว อันนี้ก็บ่ฮู้ว่าจะไปอู้เปื้ออะหยัง อู้แล้ว พยายามอู้แล้วทำหื้อเฮาเป๋นตุ๊กข์ อะไรตี้ทำหื้อเฮาอู้แล้วเป๋นตุ๊กข์ เฮาก็อย่าไปอู้ ศรัทธาญาติโยมตังหลาย คนไหนตี้มันอยู่ตวยแล้วทำหื้อเฮาเป๋นตุ๊กข์ เฮาก็ห่างเขาไปหน่อย เนี่ย พุ่มพวงเปิ้นว่าใด ถอยห่างไปนิดอีกนิดนั่นแหละ อย่า ห่างอีกสักนิดอีกนิดนั่นแหละ อย่า โยมแม่อรวรรณฟังด้วยกั๋นเจ้าสองคน สาธุ อ๋อ แม่เลี้ยงจำเรียงแกนโอนมาแล้วอี้ สาธุ อนุโมทนาเน่อ เออ อันนี้เปิ้นเวยเน่อนี่นะ ฉะนั้นอันดับแรกบอกว่า อะไรก็ตามที่เราพูดกับเขาแล้วเขาไม่อยากฟัง อย่าไปพูด อย่าไปตามตื๊อ ถ้าบ่อั้นเฮาจะกลายเป๋นความตุ๊กข์ในทันทีเนาะ เฮาอู้กับคนตี้อยากฟังเฮาดีกว่า สอง อย่ากอดคนที่ผลักเรา เฮาก็พยายามกอดเขา เขาก็พยายามยู้เฮา อันนี้เป๋นกำเปรียบเทียบนะ หมายความว่า คนตี้บ่หันคุณงามความดีของเฮาอะ เฮาไปโอบไปอุ้มมันอย่างใดก็ต๋ามเต๊อะ มันบ่หันคุณงามความดีเฮา คนประเภทนี้นะ เพราะว่าเฮาจะไปกอดมันไว้ยะใด เฮาจะไปโอบไปอุ้มมันไว้ยะใด เฮาอุ้มมัน มันก็แตงเฮา เฮาอุ้มมัน มันก็ขบเฮาติ๊กๆ อะ ศรัทธาญาติโยมตังหลาย มันมีตุ๊เจ้า อาตมาภาพจะเล่าหื้อฟัง หันต้านวิจิตรงานโฟมเข้ามานี่ ตุ๊เจ้านี่นะ เปิ้นไปปฏิบัติธรรมเนาะ ป้อเลี้ยงศักดิ์ในละมุน โยมปี้กุ้งกัลยา เปิ้นไปปฏิบัติธรรม ก็แยกกั๋นไปปฏิบัติธรรม เนี่ย ก็นั่งกั๋นข้างหนองน้ำหั้นนะ ก็นั่งปฏิบัติคนจุด คนจุด คนจุด พอสักชั่วโมงนึ่งเนี่ย ตุ๊เจ้านั้นก๋ำมือมา เอ๊ะ พระคุณเจ้า ช่วยข้าหน่อยเถอะ ตุ๊เจ้าบอกว่า ท่านเป็นอะไร ทำไมถึงกุมมือมาเช่นนี้ หน้าตาบ่งบอกว่าเจ็บปวดเป็นอย่างยิ่ง ข้าพเจ้าเจ็บปวดดังที่พระคุณเจ้าบอก ท่านไปทำอะหยังมาล่ะ ในขณะที่ข้าพเจ้านั้นได้นั่งบำเพ็ญสมาธิอยู่ ก็ได้ยินเสียงน้ำกระเพื่อม ลืมตาดู เห็นแมงป่อง มันใกล้ที่จะจมน้ำ ข้าพเจ้าก็เลยอยากจะช่วยให้แมงป่องตัวนั้นมันพ้นจากความทุกข์ ก็เลยเอามือไปอุ้มแมงป่องออกจากน้ำ พอยกมือขึ้นเท่านั้นแหละ แมงป่องมันก็ ป้อฮ้องว่าหยังอะ แมงป่องมันจี้มือ แมงป่องมันจี้มือ ตุ๊เจ้านั้นก็พยายามที่จะอดข่มความเจ็บไว้ ข้าพเจ้าก็ข่มความเจ็บปวดเพื่อจะนำแมงป่องนั้นเอามาวางบนพื้นให้มันปลอดภัย แต่ว่าแมลงป่องนั้นมันก็พยายามทำร้ายข้าพเจ้าอยู่ตลอดเวลา จนข้าพเจ้าอดรนทนไม่ไหว เลยมาขอความช่วยเหลือจากพระคุณเจ้านี่แหละ โอ้ย อันเนี้ย พยายามโอบ พยายามอุ้มเปิ้น สุดท้ายแล้วเขาบ่ใจ้ฮู้กุนเหรอ มันจี้ติ๊กๆ แมงป่องนั้นตับตับตับติ๊กๆ อะ ทั้งๆ ตี้ตุ๊เจ้านั้นไปจ้วยมัน คนเฮาก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ถ้าหากว่าเขาบ่ฮู้กุนนี่นะ เฮาก็บ่ต้องไปโอบไปอุ้มอะหยังหลาย คนตี้เปิ้นฮู้กุนเนี่ย เปิ้นก็ตึงฮู้กุนเฮาเนาะ ตึงบ่ได้ตอบแทนนัก แต่เปิ้นก็มีกำว่าขอบคุณ อาตมาภาพเจื้อว่า กำว่าขอบคุณเนี่ยก็คือก๋านตี้ว่าเฮาสำนึกบุญคุณเปิ้นละ เปิ้นจ้วยเหลือเฮา เฮาก็ เออ ขอบคุณจะนักเน่อ เออ เปิ้นจ้วยเหลือเฮาก็ขอบคุณจะนักเน่อ เอี้ย แต่ว่าคนบ่ฮู้กุนนะ ปล่อยมันไปเต๊อะ ศรัทธาญาติโยมตังหลาย บ่ต้องไปอีหนังขังขอบมัน บ่ต้องไปอาลัยใจ๋ข้องมัน ถ้าบ่อั้นเฮาก็จะตุ๊กข์เหียบ่ดาย เนาะ เฮาก็จะตุ๊กข์ เฮาก็จะบ่สบายใจ๋เหียบ่ดาย แล้วคนประเภทนี้นะ สังเกตเต๊อะ มันตึงมีใผคบค้าสมาคมกับมันนะ คนบ่ฮู้กุณคนนี่นะ อย่างมันมีคุณนายคนนึ่งเนาะ อันนี้เปิ้นเป๋นไทยเนี่ยนะ คุณนายนี่นะ นี่เปิ้นมาอยู่ตางหมู่บ้านเฮาเนี่ย โอ้ คนตังหลายเปิ้นก็มีก๋านมีงาน เปิ้นก็จ้วยกั๋น เปิ้นก็บอกว่า คุณนาย ป้าไปช่วยงานที่วัดกันไหมเนี่ย จาวบ้านเฮามันก็จะเอิ้นกั๋นเองเนาะ อันคุณนายนี่ก็ยกคอมา โอ๊ย ฉันไม่ไปหรอก อีลูก ฉันออกแดดแล้วหน้าฉันจะเป็นฝ้า มือฉันจะหยาบกร้าน ให้เป็นพวกกรรมกรบ้านนอกไปทำเถอะ อีลูก โอ้ ต้านพระครูศรีกิติยาภินันท์เหย คนตังหลายก็ว่า เออ จ้างมันเต๊อะ อ่ะ คุณนายบ่ไปก็บ่ไป ทีนี้เปิ้นมีก๋านมีงาน งานขาวดำเกิดขึ้นในหมู่บ้าน บ้านแม้บ้านคุณนายหั้นเนาะ เปิ้นก็บอกว่า คุณนาย ตี้บ้านคุณนายกว้าง ขอคุณนายเปิดประตูให้รถเข้าไปจอดได้ไหม ไม่ได้ ไอ้ลูกเอ็กใส่เปิ้นนะ จะมาจอดได้ยังไง บ้านของฉันเนี่ยรั้วรอบขอบชิด ของมีคุณค่าทั้งนั้นเลย ของมีค่ามีเยอะแยะ แล้วของฉันหายใครจะรับผิดชอบ ต้นไม้ใบหญ้าเสียหายใครจะรับผิดชอบ โอ้ ผมเขารับรองรับประกัน ขอเอารถเข้าไปจอดบ่ได้ เพราะว่าบ้านศพตังในนี่มันเต็มไปแล้ว ไม่เอา ตายก็รับผิดชอบกันเอง ว่าคุณนายก็ตึงปิดประตู๋หมู่นี่นะ โอ้ มาสร้างบุญสร้างคุณหื้อกับชุมชนนะ ทั้งๆ ตี้ต๋อนคุณนายมาใหม่ๆ นี่นะ โอ้ คนในชุมชนเปิ้นมาจ้วยกั๋นลอ จ้วยกั๋นจ้วยงาน นี่ พยายามถามสารทุกข์สุขดิบ เอาเข้า เอาเข้า คนตังหลายก็ระอาใจ๋อะ คนตังหลายระอาใจ๋ เออ คุณนายนี่มันมีบุญมีคุณอย่างกับชุมชนเลยอะ อยู่มาวันนึ่ง คุณนายสังเกตว่า เอ๊ะ จะใดว่าหน่วยบักก๊วยเตดเนี่ย หรือว่าผลมะละกอเนี่ย มันเยียะว่าหายไป เออ มันเยียะว่าหายไป วันนึ่ง คุณนายสังเกตว่าหน่วยบักก๊วยเตดเนี่ย ตี้มันสุกๆ ตี้คุณนายหมายต๋ามันหาย ก็เลยออกมา เข้าปะละอ่อนน้อยก่ำลังโบ๊ะก๊วยเตด คุณนายเปียไม้ได้ ฮิจะไล่ฟาดละอ่อน ไอ้หัวขโมย ไอ้เด็กเหลือขอ ไอ้เด็กหัวขโมย ไอ้ลูก ละอ่อนนั้นก็ไห้วายวาย ผมบ่ได้ลัก ผมบ่ได้ลัก บักก๊วยเตดมันตกลงฮ่องนี่ แล้วผมเก็บเอามา เออ นั่นแหละ มันมะละกอฉัน จะตี๋ละอ่อนเหียหื้อได้อะ คนตังหลายก็ว่า คุณนาย คุณนายอยู่ในชุมชน บักก๊วยเตดมันตกแล้ว คุณนายจะเอาก็เอาได้ ก็ปั๋นละอ่อนมาพ่องลอ เอาก็บ่ต้องเอาโต้ษเอาต๋า ไม่ได้ มันจะนั่นนั่นนี่ คุณนายจะเอาโต้ษเอาต๋า จะไหมเปิ้นเป๋นปันสองปันเปิ้น เอาเข้า เอาเข้า คนตังหลายก็บ่ใค่ชอบคุณนายละ ละคุณนายอยู่คนเดียว ร้านก๊าร้านขายก็บ่ใค่ขายหื้อคุณนายละ ละคุณนายจะซื้อไหนก็แล้วแต่ แต่คุณนายก็เลยง่อม ไปเซาะซื้อนกเอามาอยู่เป๋นกู้ เอาตี้มันปากได้เนี่ยนะ โอ้ คุณนายก็ ฉันไม่ง้อพวกแกหรอก เอโล ฉันจะอยู่กับนกของฉันก็ได้ โอ้ ไปซื้อนก ไปถามแม่พิชยาว่าเปิ้นขายไหนพ่อง แม่พิชยาว่าก็ขายหั้นลอ ตางอันเจียงใหม่หั้นลอ ประตู๋ไหยาหั้นไหนเนาะ เออ คุณนายก็ไปเซาะผ่อนก เจ้าของร้านนี่เหรอ เจ้าของร้านก็มา ครับคุณนาย ฉันต้องการนกที่ฉลาดที่สุดในร้านนี้ อ๋อ นกร้านนี้ฉลาดทุกตัว เธออย่ามาโกหกเหรอ ต้องมีนกที่ฉลาดที่สุด ฉันต้องการนกที่ฉลาดที่สุด จะเอาไปอยู่เป๋นหมู่ฉัน เจ้าของบอกว่า ตั๋วเนี้ยครับคุณนายฉลาดที่สุด ฉลาดจริงหรือเปล่า ฉลาด ฉันจะลองดู ไหนยกขาเท้าซ้ายขึ้นมาสิเนาะ นกมันก็ฮู้เนาะ มันก็ยกตี๋นซ้ายขึ้น ยกเท้าขวาด้วย มันบอกว่าหื้อนกยกตี๋นขวาตวย นกก็แหงนหน้าบอกว่า ฮาก็จะโก้นกะง่าว อีเนาะ ก็หื้อมันยกตี๋นซ้ายแล้วจะหื้อยกตี๋นขวาตวย นกมันหลวกอย่า แหงนหน้าผ่อคุณนาย ฮาก็จะโก้นกะง่าว อีเนาะ โอ้ เจ้าของร้านตกอกตกใจ๋ แต่ว่าคุณนายกลับชอบใจ๋ นึ่งฟังบ่ออกตวย เนาะ แล้วหันนกมันอู้ได้ตวย โอ้ ฉันจะเอาตัวนี้แหละ อีหลอ โดนด่านะ โดนนกด่า เจ้าของร้านก็ขายหื้อไป ต่อแล้วต่อแถมหั้นนะ โอ้ จากราคาจัดดีนะ ต่อเหลือราคานกจอกก่อนเนาะ ทีนี้เมื่อเอามาอยู่บ้านเนี่ย นกนี่เปิ้นสอนกั๋นมาดีเนาะ เปิ้นสอนกั๋นมาดี สวัสดีคุณนาย สวัสดีคุณนาย สวัสดีเจ้า สวัสดีเจ้า อี้เนาะ คุณนายก็ โอ้ นั่งอู้กับนกในวันค่ำ มันอู้หยังก็ นกก็ สวัสดีเจ้า ขอบคุณเจ้า สวัสดีเจ้า ขอบคุณเจ้าเนี่ย คุณนายก็อู้ไปของคุณนายอันน่ะ ศรัทธาญาติโยม ละอ่อนตี้โดนคุณนายจะใหม่ก้าบ่าก้วยเตด ตี้เอาบ่าก้วยเตดไปกิ๋นนั่นนะ มันฝังใจ๋มัน แล้วมาสังเกตว่าคุณนายเนี่ยอู้กับนกกู้วันกู้วัน คราวนี้มันก็หาโอกาสตี้คุณนายเนี่ยบ่ได้อยู่กับนกนี่นะ มันก็ลักไปอู้กับนก มันเอามือป้องแล้วอู้ว่า คุณนายบ่สบาย คุณนายจะต้องวอดวายนะ อู้ไปกำเฮา คุณนายจะต้องฉิบหายนะ มันแค้นฝังใจ๋เนาะ แต่อาตมาภพอู้งามหน่อย คุณนายต้องบ่สบาย คุณนายจะต้องวอดวาย มันแค้นเหรอ บ่าก้วยเตดแก่นเดียวจะใหม่เป๋นปันนะ ละอ่อนเนี่ยเยียะ เมื่อเจ๊ามา คุณนายก็ สวัสดีเจ้า สวัสดีเจ้า อู้กับนก นี่นกมันก็ฟังเรื่อยๆ ฟังเรื่อยๆ นกอะนะ มันก็ฟังเรื่อยๆ เอาเข้า เอาเข้านี่มันเริ่มจ๋ำกำละอ่อนละ เพราะว่าอย่างคุณนายมันอู้ยาว นกมันบ่จ๋ำ แต่ละอ่อนมันอู้กรอกหูกู้วันว่า คุณนายจะต้องบ่สบาย คุณนายจะต้องวอดวาย คุณนายจะต้องวอดวาย อยู่มาวันนึ่งคุณนายออกบ้านมาบิดขี้คร้าน ว่าใดเจ้านก เนี่ยนะ นกก็ว้ายหน้าหัน คุณนายบ่สบาย คุณนายต้องวอดวาย คุณนายจะต้องต๋าย คุณนายตกใจ๋ ไอ้นกเปรต เราด่าเดี๋ยวนกมันนะ ทำไมฉันจะต้องตายด้วย เปียกรงนกได้เตียวเข้าวัดนะ เอาไปตำส่องหน้าตุ๊ลุง ตุ๊ลุงก็สะดุ้งอะ หลวงพ่อเจ้าคะ อะหยังคุณนาย หลวงพ่อต้องช่วยอีฉันนะเจ้าคะ แล้วก๋านวันก๋านวามีคุณบ่หันคุณนายสักเตื้อ อยู่มาเป๋น 4-5 ปี๋แล้วเหรอ อันนั้นหลวงพ่อยังไม่ต้องพูดถึงเรื่องเก่าเรื่องหลัง ตอนนี้อีฉันมีเรื่องเดือดร้อน อ่ะ คุณนายมีเรื่องเดือดร้อนหยังก็ว่ามา อาตมาภาพบ่ใจ้เป๋นเจ้าคิดเจ้าแค้น คุณนายก็ว่ามาเต๊อะ นกอีฉันเนี่ย ตอนซื้อมาใหม่ๆ มันยังสวัสดีเจ้า สวัสดีเจ้าอยู่ แต่ 2-3 วันก่อนมาบอกว่าคุณนายต้องตาย คุณนายต้องตายเนี่ย นกมันปากเสียนะคะหลวงพ่อ ก็นกมันก็ไปอู้กำคนได้จะอั้น หลวงพ่อไม่เชื่อเหรอเจ้าคะ บ่ใจ้ว่าบ่เจื้อ แล้วจะหื้อจ้วยจะใด อีฉันเห็นตี้วัดหลวงพ่อก็มีนกเหมือนกั๋น จะยืมนกหลวงพ่อไปสอนนกอีฉันหน่อย เอาไปลอ มันจะสอนอย่างใดก็ไม่รู้ มันต้องสอนได้ ถ้าสอนไม่ได้มันก็ไม่สมควรเป็นนกหลวงพ่อ อาตมาภาพก็บ่ฮู้จะอู้ว่าใด เอาคุณนายว่าอี้นะ ทีนี้เอานกคุณนายไปอยู่กับนกมา เอานกตุ๊เจ้าไปอยู่กับนกคุณนาย คุณนายกึ๊ดใจ๋ว่ามันจะต้องสอนกั๋น พอไปเอาต๋อนมะแลงลอ ก่อนจะเข้านอนคุณนายบอกว่า นกหลวงพ่อ อี้ลอ นกหลวงพ่อ นกนั้นก็เป๋นนกตุ๊เจ้านะ มันฟังธรรมกู้วันน่ะ สาธุ สาธุ ยังไม่ต้องสาธุ อี้ลอ นกหลวงพ่อ อย่าลืมสอนนกคุณนายด้วยนะ มันพูดไม่ค่อยเพราะ นกหลวงพ่อ สาธุ สาธุ สอนกันให้ดีนะ ให้เวลา 1 คืน สาธุ สาธุ พอตกมาเจ๊ามาคุณนายกึ๊ดว่านกจะต้องสอนกั๋นละ คุณนายเปิดประตู๋มา แอด นกคุณนายยอกละ คุณนายต้องต๋าย นกตุ๊เจ้า สาธุ คุณนายต้องต๋าย สาธุ ปั๊ดเต้า คุณนายเป๋นละวื่นละวือ เปี่ยวตึงนกตุ๊นกคุณนายนี่จดเข้าเต๋าไฟไหม้จุ๋งๆ นกตุ๊เจ้าอยู่วัดจัดดี ไปต๋ายเหียบ้านคุณนายปะ อันเนี้ยปอบอกว่า คนใดตี้มันบ่ฮู้กุณฮู้คุณ บ่สร้างคุณบ่สร้างประโยชน์เนี่ย เฮาบ่ต้องไปกอดมันไว้ เนาะ เวลาเฮาจะกอดมันก็จะยู้เฮาออก เฮาจะกอดมันก็จะยู้เฮาออกเนี่ย แล้วอย่าจับมือคนที่ปล่อยมือเรา หมายความว่า โอ้ ถึงเวลาเฮามีเนี่ย ไม่ใช่โยโหหิ้วกับเฮา เถิงเวลาเฮาตุ๊กข์มาเนี่ย ปิดประตู๋ใส่หน้าเฮา คนประเภทเนี้ย ปอบอกว่าเลิกคบได้ก็เลิก บางคนบอกว่า เอ้า ทำไมตุ๊เจ้าบ่สอนหื้อคนฮักกั๋น อาตมาภาพเนี่ย ปรารถนาอย่างแรงกล้าว่าให้ทุกคนรักกันสามัคคีกัน แต่คนตี้มันบ่ฮักเฮา แต่คนตี้มันทำร้ายเฮา ทำหื้อเฮาเจ็บช้ำน้ำใจ๋ ทำหื้อเฮามีความตุ๊กข์อยู่ตลอดเวลา ปล่อยได้ก็ปล่อย ศรัทธาญาติโยมตังหลาย เขาเปรียบเสมือนถ่านไฟร้อน เนาะ ถ่านไฟมันฮ้อน เฮาจะกำไว้เยียะใด ชวะมันเต๊อะ กำบ่าเก่าโบราณล้านนาเปิ้นว่า เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนปาลาคือคนบ่ดีเนี่ย หื้อมันไก๋แสนโยชน์ หมื่นโยชน์ ล้านโยชน์ จะไปใก้มัน นี่คือสิ่งตี้สำคัญ ดังนั้น ถ้าหากว่าเฮาเนี่ย จะอู้ เฮาก็ต้องอู้ในคนตี้อยากฟังในสิ่งตี้เฮาจะอู้ ถ้าเฮาจะกอด เฮาก็ต้องกอดคนตี้เขากอดเฮาตอบ ถ้าเฮาจะจับมือ เฮาก็ต้องจับมือกับคนตี้จับมือเฮา คอยจ้วยเหลือเฮาอยู่ตลอดเวลา มีสุขร่วมเสพ มีทุกข์ร่วมต้าน ถ้าเราได้คนประเภทนี้เนี่ย เฮาก็จะมีความสุข แต่ถ้าเฮาจะอู้ เขาก็บ่ใค่ฟัง เอาเข้ามาเอ็กปั๊ดใส่เฮาแหม ถ้าเฮาจะกอด เขาก็ยู้เฮาออกไปแหม ถ้าเฮาจะจับมือ เขาก็สะวืดมือแหม คนประเภทนี้อยู่ตวยก็มีแค่ความตุ๊กข์ ศรัทธาญาติโยมตังหลาย ฉะนั้นถ้าหากว่าเปลี่ยนเขาเราทุกข์เนี่ย เฮาบ่ต้องไปเปลี่ยนเขา เฮาเปลี่ยนเฮาดีกว่า ก็คือว่าเปลี่ยนบ่ต้องไปคบค้าสมาคมกับสิ่งตี้มันทำหื้อเฮาเกิดความตุ๊กข์ ทำไมอาตมาภาพอู้อย่างอี้ เพราะอาตมาภาพเจื้อว่าคนเฮาทุกคนนั้นบ่อยากมีความตุ๊กข์ อยากจะมีความสุข ฉะนั้นอะไรก็ต๋ามตี้มันทำหื้อเฮามีความสุขได้ บ่ว่าจะเป๋นคนกา บ่ว่าจะเป๋นสถานก๋ารณ์กา เหตุก๋ารณ์กา กัลยาณมิตรกา เฮาก็อยู่กับสิ่งต่างๆ เหล่าเนี้ย เฮาถึงจะเป๋นสุขนักขึ้นเนาะ ศรัทธาญาติโยมต้านตังหลาย ต๋อนนี้ 6 โมงเกิ่งแล้ว ได้ยินเสียงน้องแน้งน้องแน้ง แสดงว่าศรัทธาเริ่มมากั๋นละ อู้ไปก็ม่วนไปเนาะ วันนี้ก๋านงานก็มีนักมีหลาย ศรัทธาญาติโยม แล้วอย่าลืมเน่อ ก็คือในเรื่องของ PM 2.5 เนาะ เปิ้นมีมาตรก๋านป้องกั๋นอย่างใด ขอความร่วมมืออย่างใด จ้วยกั๋นเน่อ ศรัทธาญาติโยม จะไปลึง จะไปดื้อ จะไปด้าน อย่าถือที่รัก อย่ามักที่ชัง ถ้ามันเกิดขึ้นกับตั๋วของเราแล้ว เฮาจะเป๋นเอ๊ะเอ๊ะ ฮาวฮาว เฮาจะไปโต้ษใผบ่ได้เน่อ นกลาป่าไม้ ป๋าสั่งลาหนอง ไก่ขอลากอน ดอนลาตูบฮาง กบลาเข้าฮู ปูลาเข้าต้งกว้าง นกยางปอนลาป่าไม้ ขอลาป้อน้อย ขอลาป้อหนาน ขอลากู้ฮ้อยคนฟัง วันนี้บ่ต้า วันหน้าปะกั๋น ใจ๋จื้นใจ๋บาน ปะกั๋นวันหน้า ปะกั๋นวันหน้า ใผแปะน้ำมันพูกอาบแหเน่อ ขอฝากบุญบรรพชาอุปสมบทไว้ตวยเน่อ ต้านใดจะร่วมรับเป๋นปวารณาก็แจ้งได้ อนุโมทนาแม่เลี้ยงจำเรียงแกรน โยมกันหทัยคำแสดเนาะ แล้วก็ท่านดวงมานศรีกิจวิไลกุล สำหรับในวันนี้นำรายการจากลากั๋นไปก่อนเนาะ มาปะกั๋นใหม่วันพรุ่งนี้ โชคดีมีความสุขทุกท่าน บุญรักษา